نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبد الله ورسوله. އެންމެހާ ލޮބުވެތި ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ބަދުރު ހަނގުރާމަޔަކީ ވަރަށް ގިނަގުނަ ފިލާވަޅުތަކެއް އަޅުގަނޑުމެން މުސްލިމުންނަށް އޭގެން ލިބިގެންދާ ވަރަށް މަތިވެރި ހާދިސާއެއް. އެގޮތުން ކީރިތި ޤުރުއާނުގަވެސް ބަދުރު ހަނގުރާމަ ހިނގުން ދުވަހަކީ އެއީ ޔައުމުލް ފުރްޤާން، މާނަޔަކީ ޙައްޤާއި ބާޠިލް ވަކިކޮށްދޭ ދުވަސް ކަމުގަ، ޙައްޤާއި ބާޠިލް ވަކިކޮށްދިން ދުވަސް ކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ބަޔާންކުރައްވާފަ. އެގޮތުން އަޅުގަނޑުމެން ވަރަށް ކުރު ގޮތަކަށް އެ ހަނގުރާމަޔާ މެދުގަ ބަލާލައިފި ކަމަށް ވަނީ ނަމަ، އެންމެ ފުރަތަމަ އިސްލާމް ދީން ފެށިގެން އައިރު، ޤުރައިޝުން އެމީހުން ބޭނުން ގޮތަކަށް މުސްލިމުންނާ ދޭތެރޭގަ ޢަމަލު ކުރަމުން ދިޔައީ. މުސްލިމުންގެ އެތައް ބައެއް އެތައް ޞަޙާބީ ބޭކަލުންނަކަށް ގޯނާކޮށް، ބައެއް ޞަޙާބީ ބޭކަލުން ޝަހީދުވެގެން ދިޔަ. ނަމަވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިޒުނައެއް އަދިއެއް ނުއެއް ދެއްވާ ހަނގުރާމަ ކުރުމަކަށް. އެގޮތުން އަޅުގަނޑުމެންނަށް އެބަ އިނގިގެންދޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ އިޒުނަ ނުދެއްވުމާ އެއްކޮށް، އެޔަށް ވަރަށް ފުރިހަމައިން ޢަމަލު ކުރެއްވިކަން. އެއްވެސް ގޮތަކަށް އޭގެ ބަދަލެއްގެ ގޮތުގަ، ރައްދެއްގެ ގޮތުގަ ޞަޙާބީ ބޭކަލުންތަކެއް ނެތް ދިފާޢުގަ ނަމަވެސް ހަނގުރާމަ ކުރައްވާފަކާއި. ނަމަވެސް، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މަދީނާއިން ހިޖުރަ ކުރެވުމަށް ފަހުގަ، ދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިޒުނަ ދެއްވަނީ ހަނގުރާމަ ކުރުމަށް. ކޮންމެއަކަސް، މިހިސާބަށް އައިސްފަ އޮތްއިރު، ޞަޙާބީ ބޭކަލުންނާ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްއަށް އެބޭބޭކަލުންނަށް ވަރަށް ބޮޑަށް އަނިޔާވެރިވެފަ މިވަނީ މައްކާގެ ޤުރައިޝުން. މައްކާގެ ޤުރައިޝުންގެ ތެރޭ މީހުން އެއްބައި ޞަޙާބީ ބޭކަލުން ހިޖުރަ ކުރައްވާ ވަޑައިގަތުމުން އެބޭބޭކަލުންގެ ގެތަކަށް ވަދެ، ގޭގާ ހުރި މުދާތައް އެއީ އެމީހުންގެ އަމިއްލަ އެއްޗެއްކަމުގަ، އަދި އެބޭބޭކަލުން ވިޔަފާރި ގޮތުގަ ގެންގުޅުނު މުދާތައް ވެސް އެމީހުންގެ އަމިއްލަ އެއްޗެއްކަމުގަ އެމީހުން ހެދި. އެގޮތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހަނގުރާމަ ކުރުމަށް އިޒުނަ ދެއްވާފަ ވަނިކޮށް، އެއީ ރަމަޟާން މަހެއްގަ ހަނގުރާމަ ހިނގާފަ ވަނީ ބަދުރު ހަނގުރާމަ، ހިޖުރައިން ދެވަނަ އަހަރު. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޚަބަރު ލިބިވަޑައިގަންނަވަނީ، ޝާމް ކަރައިން އެނބުރި ދާކަމަށް ވިޔަފާރި ޤާފިލާއެއް. އެ ޤާފިލާގަ މުސްލިމުންގެ އަދި ޞަޙާބީ ބޭކަލުންގެ އެތައް އެތައް މުދާތަކެއް ވާކަން. އެހެންކަމުން އެ ހޯދުމަށްޓަކާ އެކަލޭގެފާނު މަސައްކަތް ފެއްޓެވި. އެކަލޭގެފާނު އެ މަސައްކަތް ފެއްޓެވިއިރު، ނުވަތަ އެދުވަހާ ބެހޭގޮތުން ޢުމަރު ރަޟިޔަﷲ ޢަންހު ވިދާޅުވެފަވޭ، އެދުވަހުގަ ހަނގުރާމަ ކުރުމުގެ ކުރިން ނުވަތަ ހަނގުރާމައެއް ނުކުންނެވިއިރު، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވިދާޅުވި ކަމަށް، ބޭބޭކަލުން ބޭނުންފުޅުވާ ކަމަށް ވަނީ ނަމަ، ޞަޙާބީ ބޭކަލުން ބޭނުންފުޅުވާ ކަމަށް ވަނީ ނަމަ، އެބޭކަލުންގެ ރޯދަ ދޫކޮށްލެވުމަށް. މާނަޔަކީ، ހަގީގަތުގަ ހަނގުރާމަޔަކީ ވަރަށް އުނދަގޫ މަސައްކަތެއް އެއީ. އެ ހަތިޔާރާ އަދި ހަމައެއާއެއްކޮށް ކާއެއްޗިހީގެ ދަތިކަން އޭގެން ލިބިގެންދާނެ ކަމެއް އެއީ ހަނގުރާމައިގެ ތެރޭގަ. އެހެންކަމުން އެއީ އެންމެ ފުރަތަމަ ރަމަޟާން މަސް ފަރުޟު ކުރެވިގެން ދިޔަ އަހަރު އަނެއްކާ. ރަމަޟާން މަހުގަ މި ހަނގުރާމަ ކުރެވިގެން މި ދަނީ. ދެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީގެ ގޮތުން އަންގަވާފަ މިވަނީ، ކޮންމެވެސް އެއްބައެއް އެކަލޭ ނުވަތަ އެއް ލަޝްކަރެއް އެކަލޭގެފާނަށް ލިބިގެން ދާނެ ކަމަށް، އެކަލޭގެފާނަށް ލިބިވަޑައިގަންނަވާނެ ކަމަށް ކާމިޔާބުގެ ގޮތުން. މާނަޔަކީ އެ ވިޔަފާރި ޤާފިލާ ނުވަތަ އެ ވިޔަފާރި ނުވަތަ މުޝްރިކުންގެ ލަޝްކަރު، ހަނގުރާމަ ކުރެވޭ ލަޝްކަރު، ކޮންމެވެސް އެއްބައެއްގެ މައްޗަށް ގަދަކަން ލިބޭނެ ކަމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ އެކަލާނގެ ނަބިއްޔާޔަށް ބަޔާންކޮށްދެއްވާފަ، ވަޙީ ކުރައްވާފަ. ނަމަވެސް އެކަލޭގެފާނަށް އެނގިވަޑައެއް ނުގަންނަވާ ކޮންކޮން ބައެއްގެ މައްޗަށްކަމެއް ނަޞްރު ލިބިގެން ދާނީ. ކޮންމެއަކަސް ކީރިތި ޤުރުއާނުގައި ސާބިތުވެގެން އައިސްފަވޭ، އެ ވިޔަފާރި ޤާފިލާއޭ ލިބިގެން ދާނީ. ޞަޙާބީ ބޭކަލުން ވެސް ހީފުޅު ކުރެއްވީ އޭގެ މައްޗަށޭ ގަދަކަން ލިބިގެން ދާނީ އެބޭބޭކަލުންނަށް. ވަރަށް ފަސޭހަކަމާއެކު ކޮންމެ ގޮތެއް ވިޔަސް ވިޔަފާރި ޤާފިލާއެއް އެ އަނބުރާ ހޯދުމަކީ އުނދަގޫ ކަމެއް ނޫން. ނަމަވެސް ބަޔަކާ ހަނގުރާމަ ކުރުން އެއީ އުނދަގޫ ކަމަކަށް ވެގެން ދާނެ. ނަމަވެސް ކަން ދިމާވީ ޞަޙާބީ ބޭކަލުން ހީފުޅު ކުރެއްވި ގޮތަކަށް ނޫން. ހީފުޅު ކުރެއްވި ގޮތަކަށް ނޫން. އެ ހަނގުރާމަޔަކަށް ބަދަލުވެގެން ދިޔަ އެ ވިޔަފާރި ޤާފިލާގަ ހުރި އަބޫ ސުފްޔާން. އޭނައަށް އިނގި އޭރުގަ އަބޫ ސުފްޔާން އެއީ މުޝްރިކެއް. އަބޫ ސުފްޔާން މި ފޮނުވީ އެހީތެރިކަމަށް އެދި ޤުރައިޝުންނަށް އަނބުރާ އެމީހުންގެ ލަޝްކަރު އިތުރު ކުރުމަށް. އެހެންކަމުން އިތުރަށް އެތައް ބައެއް އިތުރުވެގެން ދިޔަ 1000 ނުވަތަ 1300 މީހުންގެ ބިޔަ ލަޝްކަރެއް އުފެދިގެން މިދިޔައީ މުޝްރިކުންގެ ލަޝްކަރެއްގެ ގޮތުގަ. ދެން ހަމަ އެއާއެކު މުސްލިމުންގެ ވަރަށް މަދު އަދަދެއް 300 ކޮންމެސް ވަރަކަށް ޞަޙާބީ ބޭކަލުން ތިއްބެވީ މި ހަނގުރާމަ ކުރެއްވުމަށް. އެ ހަނގުރާމައިގާ ވަރަށް އާދަޔާ ޚިލާފު ކަންކަން ވެގެން ދިޔަ، މަލާއިކަތް ބޭކަލުން ބައިވެރިވެވަޑައިގެންނެވި ކަމަށް ސާބިތުވެގެން އައިސްފާވޭ. އަދި އެ ހަނގުރާމައިގެ ވަގުތުގާ ބައެއް ޞަޙާބީ ބޭކަލުންނަށް ނިދީގެ ކޮންމެވެސް މިންވަރަކުން އަސަރު ކުރި ކަމަށްވޭ. އެހެންކަމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވާރޭ ވެއްސަވާ، ޞަޙާބީ ބޭކަލުންނަށް ވަރަށް ހިތްވަރުގަދަ ނުވަތަ ހިތްވަރު ދެއްވި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ ޙަޟްރަތު. އަދި މުޝްރިކުންނަށް ވެގެން ދިޔަ ވަރަށް އުނދަގޫ ދަތި ދުވަހަކަށް އެ ދުވަސް. ކޮންމެއަކަސް މި ޙާލަތުގަ ވަނިކޮށް، ހަނގުރާމަ ފެށުމުގެ ކުރިން މައްކާގެ މުޝްރިކުން އެތާގަ ތިބި ލަޝްކަރުގެ މީހުން މި ފޮނުވަނީ ޢުމައިރު ބިން ވަހްބް. ޢުމައިރުގެފާނު އޭރު އަދި އިސްލާމެއް ނުވޭ. ޢުމައިރުގެފާނު މިހިރީ މައްކާގެ މުޝްރިކުންގެ ތެރޭގަ. މުސްލިމުންގެ އަދަދަކީ ކިހާ މިންވަރެއްތޯ ނުވަތަ އެމީހުންގެ ކިހާ ވަރަކަށްތޯ ބާރު އޮތީ، އެ ލަޝްކަރުގެ ކިހާ މިންވަރަކަށްތޯ ބާރު އޮތީ. ޢުމައިރު ބިން ވަހްބް ކޮންމެއަކަސް ވަށައިގެން އެތާގަ ބަލާލައިފި މުސްލިމުންގެ އަދަދަކީ ކިހާ މިންވަރެއްތޯ އަދި އެމީހުންގެ ކިހާ ވަރެއްގެ ލަޝްކަރެއްތޯ މި ވަނީ. ބަލާލުމަށްފަހުގަ އެނބުރި އައިސް މި ޚަބަރު ދެނީ ކަމަކު ދާކަށް ނެތޭ. އެ މުސްލިމުންގެ އަދަދު މަދޭ އަހަރުމެންނަށްވުރެ. ނަމަވެސް، އޭގެ މީހެއް ލާހިކެއް ނޫނޭ ގަތުލުކޮށްލާކަށް އަހަރުމެންގެ މީހެއް ގަތުލު ކޮށްލުމަށްފަހުގަ މެނުވީ. އެހާވެސް ހިތްވަރުގަދަކޮށް، ވަރަށް ވަރުގަދަކޮށޭ އެ މުސްލިމުންތައް ތިބީ. އެގޮތުން އެ ޚަބަރު ދިނުމާ އެއްކޮށް، މައްކާގެ މުޝްރިކުންތައް އެވަގުތުގަ ހަނގުރާމަ ކުރުމަށް އައިސް ހުރި މުޝްރިކުން ވަރަށް ބިރުގަނެއްޖެ. އެމީހުންނަށް އެނގިއްޖެ މީކީ ފަސޭހަ ކުރިމަތިލުމެއް ނޫންކަން. ކޮންމެއަކަސް އެ ހަނގުރާމަ ނިމިގެން މިދަނީ މުސްލިމުންނަށް ނަޞްރު ލިބި، ވަރަށް ވަރުގަދަ ކާމިޔާބީއެއް ލިބިގެން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ ރަސޫލާޔަށާ ޞަޙާބީ ބޭކަލުންނަށް ނަޞްރު ދެއްވާ. މި ހަނގުރާމައެއް ފަހުގަ ދެން އެހިސާބުން ހަގީގަތުގަ ޤުރައިޝުންގެ ހިތުގަ ނުވަތަ ޤުރައިޝުންގެ މެދުގަ ވަރަށް ބޮޑަށް ނަފްރަތު އުފެދިގެން ދިޔަ މުސްލިމުންނާ ދޭތެރޭގަ. ބަދަލު ހިފުމުގެ ރޫޙު އުފެދިގެން ދިޔަ. މި ހަނގުރާމައިގަ ޝަހީދުވެގެން ދިޔަ މުސްލިމުންގެ ތެރެއިން ވަރަށް މަދު ބޭކަލެއް އަދި ކާފަރުންގެ ތެރެއިން ކޮންމެވެސް މިންވަރަކަށް ބަޔަކު ހައްޔަރު ކުރެވި، ގަތުލު ކުރެވިގެން ދިޔަ. އެގޮތުން އެންމެ ބޮޑަށް މުޝްރިކުންގެ ތެރެއިން އެންމެ ބޮޑަށް މުސްލިމުންނަށް ދުއްތުރާ ކުރި، އެންމެ ބޮޑަށް އަނިޔާވެރިވި މީހުން ގަތުލު ކުރެވިގެން ދިޔަ. އޭގެ ތެރޭގަ ޞަފްވާން ބުން އުމައްޔާގެ ބައްޕަ މުޝްރިކެއް، އަދި މުސްލިމުންނަށް އެހާ ބޮޑު ގެއްލުން ދިން މީހެއް، އޭނާ ގަތުލު ކުރެވިގެން ދިޔަ ބިލާލް ރަޟިޔަﷲ ޢަންހުގެ އަތްޕުޅު. އަދި ޢުމައިރު ބިން ވަހްބް އެކަލޭގެފާނުގެ ދަރިކަލުން ހައްޔަރު ކުރެވިގެން ދިޔަ. މި ހަނގުރާމައަށް ފަހުގަ އެއްދުވަހަކު ކަން މި ވާ ގޮތަކީ، ޢުމައިރު ބިން ވަހްބާ ޞަފްވާން ބިން އުމައްޔާ ދެމީހުން ކޮންމެސް ވަގުތެއްގަ ދިމާވަނީ ކޮންމެސް ތާކު. ދިމާވެގެން ޞަފްވާން ބިން އުމައްޔާ މި ބުނަނީ ހިނގާބަލާހޭ ކޮންމެސް މިންވަރަކަށް ވާހަކައެއް ދައްކާލަން އަހަރުމެންގެ ވަގުތު ނުވަތަ ޓައިމް ޕާސް ކޮށްލަން ހިނގާބަލާހޭ ވާހަކަ ދައްކާލަން. ދެން އެ ދެމީހުންގެ ދެމެދުގަ ވާހަކަ ދެކެވުނުއިރު، ޢުމައިރު ބިން ވަހްބް ނުވަތަ ޢުމައިރުގެފާނު އަދި އިސްލާމެއް ނުވެ މުޝްރިކުންގެ ތެރެއިން މިވީ. މި ބުނަނީ، ތިމަންނަގެ ދަރަނި އަދާކުރަންޖެހޭ ދަރަނިތަކެއް ނެތްކަމަށް ވަނީނަމަ، އަދި ތިމަންނަ ބަލަހައްޓަންޖެހޭ އާއިލާގެ ތެރެއިން ބަޔަކު ނުވާ ކަމަށް ވަނީނަމަ، ތިމަންނާ ގޮސް ވަގުތުން ވަގުތަށް އެކަލޭގެފާނުގެ މާނަޔަކީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޝަހީދުކޮށްލީ. ވަގުތުން ވަގުތަށް. އެހާވެސް ރުޅިގަދަވެފަ މިހިރީ. އަނެއްކާ އެއްކަލަ ޞަފްވާން ބިން އުމައްޔާ އޭނާގެ ބައްޕަވެސް މިވަނީ ޤަތުލު ކުރެވިފަ. އޭނައަށް މި އަޑު އިވުމާއެއްކޮށް އޭނައަށް ކޮންމެސް މިންވަރަކަށް ހިތްވަރު ލިބިއްޖެ ނުވަތަ އެކަން ކުރުމަށްޓަކާ ބާރު އެޅޭނެ ގޮތެއް އޭނަ އެނގިއްޖެ. އޭނާ ބުނެފި ޢުމައިރު ބިން ވަހްބް ކައިރީގަ ތިކަން ކުރަން ދާށޭ އަވަހަށް. ތިމަންނާ ތި ދަރަނިތައް އަދާކޮށްދޭނަމޭ. އަދި ތިމަންނާ ތި އާއިލާގެ ގޮތުން ތި ބަލަހައްޓަން ޖެހޭ މީހުން ތިމަންނަގެ އާއިލާ އެއްކޮށްލުމަށްފަހުގަ އެމީހުން ބަލަހައްޓާދޭނަމޭ. އެ ހުރިހާ ކަމެއް ކުރާނަމޭ، އެއްވެސް މިންވަރަކަށް ކަމަކާ މެދުގަ ހާސްވާނެ ކަމެއް ނެތޭ، އަވަހަށް ގޮސް ތިކަން ކުރާށޭ. އެގޮތުން މިގޮތަށް ހިތްވަރު ދީގެން ޢުމައިރުގެފާނަށް މި ހިތްވަރު ލިބި، އެކަން ކުރުމަށްޓަކާ މި ދަތުރު މި ފަށަނީ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޝަހީދު ކޮށްލުމަށްޓަކާ ކަނޑިޔާ އެއްޗެހި ތައްޔާރު ކުރުމަށްފަހުގަ ދަތުރު ފަށައިފި. ދަތުރު ފަށައިގެން މަދީނާއަށް މި ފޯރަނީ. މަދީނާއަށް ފޯރުމަށްފަހުގަ ޢުމަރު ރަޟިޔަﷲ ޢަންހުއާ އަދި ބައެއް ޞަޙާބީ ބޭކަލުން މި ތިއްބަވަނީ މަސްޖިދުއް ނަބަވީގެ ބޭރުގަ އެއްކަލަ ބަދުރު ހަނގުރާމައިގެ ވާހަކަ ކޮންމެވެސް މިންވަރަކަށް ދައްކާލުމަށްޓަކާ އެބޭބޭކަލުން އެ ތިއްބަވަނީ. ތިއްބަވަނިކޮށް އެކަލޭ ޢުމަރުގެފާނަށް ފެނިވަޑައިގަނެއްޖެ އެއްކަލަ ޢުމައިރުގެފާނު. ފެނިވަޑައިގަނެއްޖެ. ފެނިވަޑައިގަތުމާ އެއްކޮށް އެކަލޭފާނު ވިދާޅުވަނީ، ބަލާ ބަލާށޭ އެއޮން އަންނަ ކުއްތާއެއް މިފަދައިން. މާނަޔަކީ އެކަލޭގެފާނު ވެސް އޮންނަ ނަފްރަތުކަން ނުވަތަ ނަފްރަތްތެރިކަން އެނގިގެން މި ދަނީ އަސްލު ހަގީގަތުގަ މުޝްރިކުންނާ ދޭތެރޭގަ. އަޅުގަނޑުމެން ހަގީގަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޝަރީކު ކުރާ މީހުން ދެކެ މިފަދައިން ނަފްރަތު ކުރަންޖެހޭ. މީ ޞަޙާބީ ބޭކަލުން ވެސް އެބޭބޭކަލުން ދެއްކެވި ނަފްރަތު. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސޫރަތުލް ފަތްޙުގައި ވެސް މި ބަޔާން ކުރައްވަނީ ޞަޙާބީ ބޭކަލުންގެ ސިފަތަކުގެ ތެރޭގަ، أشداء على الكفار رحماء بينهم. އެބޭބޭކަލުންނަކީ ކާފަރުންގެ މައްޗަށް ގަދަވާ، ގަދަފަދަވާ އަދި ނަފްރަތު ކުރާ ބައެކޭ. އެއީ ކޮންމެ ކަހަލަ މީހެއްކަމުގަ ވިޔަސް. ކޮންމެއަކަސް އެފަދަ ނުރުހުންތެރިކަމެއް އަޅުގަނޑުމެންގެ ހިތުގަ ބަހައްޓަން ޖެހޭ އަބަދުވެސް. ދެން ޢުމަރުގެފާނު ވިދާޅުވަނީ، މީނައެއް ނާންނާނެ ރަނގަޅު ކަމެއް ކުރުމަށް ނޫނީ. މީނައެއް ނާންނާނެ ގޯސް ކުރުމަށް، ގޯސް ކަމެއް ކުރުމަށް ނޫނީ. ކޮންމެވެސް ނުބައި ކަމެއް ކުރުމަށޭ މީނަ އަންނާނީ. ބަލާބަލާށޭ ނިކަން، އޭނަގެ އަތުގައި އޮތީއެއްނޫންހޭ ކަނޑިއެއްވެސް. ދެން ޢުމަރުގެފާނު އަވަސް ކުރައްވާ، އަވަސްވެވަޑައިގެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހަށް ވަޑައިގަތުމަށްފަހުގަ ވިދާޅުވަނީ، ޢުމަރު ބިން ވަހުބް އައިއްސިއޭ. ޢުމަރު ބިން ވަހުބަކީ ކުރީގަ ޖާހިލިއްޔަ ޒަމާނުގަ ޤުރައިޝުންގެ ޝައިޠާނު އެ ލަޤަބު ދެވިފައިވާ ބޭކަލެއް. މާނައަކީ އެކަލޭގެފާނުގެ ނުބައިކަމުން، އިސްލާމުގެ ކުރިން އެކަލޭގެފާނުގެ ނުބައިކަމުން، ނުބައި ނުލަފާކަމުން. އެގޮތުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހަށް ވަޑައިގެން ޢުމަރުގެފާނު ވިދާޅުވަނީ، ޢުމައިރު ބިން ވަހުބް އަތުވެއްޖެ. އޭނާ އައިސް ހުރީ އޭނާގެ ހަތިޔާރުވެސް ހިފައިގެންނޭ. ނަމަވެސް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ހިނިވަރުނަ ކުރައްވާ، ވަރަށް މަޑުމޮޅިކަމާއެއްކޮށް ވިދާޅުވަނީ، އޭނައަށް އިޒުނަ ދޭށޭ މިތަނަށް ވަނުމަށް. އޭނައަށް އިޒުނަ ދޭށޭ. ދެން ޢުމަރުގެފާނު ވަޑައިގެން އެކަލޭގެފާނު އެންމެ ފުރަތަމައިނުން ވެސް ޢުމައިރުގެފާނުގެ ލަފުގަ މި ހިއްޕަވަނީ. ހިއްޕެވުމަށްފަހުގަ ވަރަށް ގަދަކަމާ އެއްކޮށް އެކަލޭގެފާނު މި ގެންނަވަނީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހަށް. ގެންނެވުމާ އެއްކޮށް، އަނެއްކާވެސް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވިދާޅުވެއްޖެ، އޭނަ ދޫކޮށްލާށޭ. އޭނަ ދޫކޮށްލާށޭ. ދެން އެހެން ވިދާޅުވުމާ އެއްކޮށް، ޢުމަރުގެފާނު ކޮންމެވެސް މިންވަރަކަށް ދޫކޮށްލެވުމަށްފަހުގަ ފަހަތަށް ޖެހިވަޑައިގަނެއްޖެ. ދެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ސުވާލު ކުރައްވަނީ، އޭ ޢުމައިރޭ، ކީއްކުރަންހޭ މިތަނަށް އައިސް ތިހިރީ؟ ދެން ޢުމައިރުގެފާނު އެކަލޭގެފާނަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ދަންނަވައިފި، ތިމަންނަގެ ދަރިއެއް ވަނީ ހައްޔަރުކުރެވިފައޭ މި ހަނގުރާމައިގަ، ބަދުރު ހަނގުރާމައިގަ. އޭނައާ މެދުގަ ހެޔޮކޮށް ހިތާ އޭނަ ނިކަން ދޫކޮށްލަ ދީބަލާށޭ. އެހެން އެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ދެންނެވުމުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވިދާޅުވަނީ ނޫނެކޭ. ހަމަ ތިހެން ތި ވާހަކަ ބުނެލަން އެކަނިހޭ ތި އައީ ހަމަ އެއޮތް ދިގު ދަތުރުކޮށްފަ؟ އަނެއްކާވެސް ޢުމައިރުގެފާނު ބުނެއްޖެ، އާނއެކޭ، އެހެން ކަމަކު ނޫނޭ ތިމަންނަ މިއައީ. ދެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވިދާޅުވެއްޖެ، އެހެން ވެއްޖިއްޔާ ތީ ކީއްކުރާ ކަނޑިއެއްހޭ؟ ކީއްކުރަންހޭ ކަނޑި ހިފައިގެން ތިއައީ، ހަތިޔާރު ހިފައިގެން ތިއައީ؟ ދެން އަނެއްކާވެސް ޢުމައިރުގެފާނު އެއްވެސް ބަހެއް ނުބުނުމުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވިދާޅުވެއްޖެ، އެހެން ވެއްޖިއްޔާ ޢުމައިރުގެފާނަށް، މާނައަކީ ތިބާޔާ އަދި ޞަފްވާން ބުން އުމައްޔާ މިއަނި މިއަނި ތަނެއްގަ މިއަނި ވަގުތެއްގަ ދެއްކީ ކޮން ވާހަކައެއް؟ އެ ވާހަކައިގަ ތިމަންކަލޭގެފާނު ޝަހީދުކޮށްލުމަށްޓަކާ މަޝްވަރާ ކުރީމެއް ނޫންހޭ؟ އެހެން އެކަލޭގެފާނު ވިދާޅުވުމާ އެއްކޮށް ޢުމައިރުގެފާނު ވަރަށް ބޮޑަށް އަޖައިބުވެއްޖެ. އަޖައިބުވެ ސުވާލު ކުރައްވައިފި، ކަލޭގެފާނަށް ކިހިނެއްތޯއޭ ތި ޚަބަރު ލިބިވަޑައިގަތީ؟ އެއީ، އެއްކަލަ ޢުމައިރުގެފާނާ ޞަފްވާން އެ ދެބޭކަލުން މި މަޝްވަރާ މި ކުރަނީ އެއްވެސް މީހަކަށް ނޭނގޭ ތަނެއްގަ، ވަރަށް ސިއްރު ސިއްރު، ވަރަށް ސިއްރު ސިއްރުން އެއްވެސް މީހަކަށް ނޭނގޭ ގޮތަށް އެ ދެމީހުން އެ ދެމީހުންނަށް ނިންމި ނިންމުމެއް މީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޝަހީދުކޮށްލުމަށާ، އެކަލޭގެފާނު ޝަހީދުކޮށްލުމަށްޓަކާ ޢުމައިރުގެފާނު ނުކުމެއްޖެ ކަމަށް ވަނީނަމަ، އެކަލޭގެފާނުގެ މި ދައްކަން ޖެހޭ ދަރަންޏާ ހުރިހާ އެއްޗަކާ ހަވާލުވި މި ވަރަށް ސިއްރު ނިންމުމެއް. އެހެންވެ، މިކަމެއް އެއްވެސް މީހަކަށް ނޭނގޭނެ، ކަލޭގެފާނަށް ކިހިނެއްތޯއޭ ތިކަން އިނގިވަޑައިގަތީ؟ ދެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވިދާޅުވަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރެއްވި ކަމަށް އެ ހުރިހާ ކަމެއް ޖިބްރީލްގެފާނު މެދުވެރި ކުރައްވާ. އެގޮތުން ދެން އެހިސާބުން އަސްލު ޢުމައިރުގެފާނަށް އެނގިވަޑައިގަނެއްޖެ މީ ހަގީގަތުގަ ޙައްޤު ނަބިއްޔެއްކަން. އެއީ ސީދާ ސީދާ އެކަލޭގެފާނަށް ސީދާ ފެނިވަޑައިގަތީ މީ ނަބީކަމުގެ އެންމެ ބޮޑު އެއް ޢަލާމާތް. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލޭގެފާނަށް ވަޙީ ބާވާލައްވާކަން. އެކަލޭގެފާނުގެ ކުރިފުޅު މަތީގަ، އެ އެކަލޭގެފާނަށް ޔަގީންކަމާއެކު އެބަ އިނގޭ، މިއަނި މިއަނި ޞަފްވާންގެފާނާ އެއްކޮށް ދެއްކި ވާހަކަ އެއްވެސް މީހަކަށް ނޭނގޭނެކަން، އެއްވެސް މީހަކަށް ނޭނގޭނެކަން. އަދި އެ ޒަމާނަކީ އެއްވެސް އަޅުގަނޑުމެން މިހާރުގެ ގޮތުން ބުނާކަމަށް ވަނީ ނަމަ، ސްޕައި ކުރުމަށްޓަކާ ވެސް އެއްވެސް އެއްޗެއް ބޭނުން ކުރެވޭނެ ޒަމާނެއް ނޫން. ނަމަވެސް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް އެ ޚަބަރު ލިބިވަޑައިގަތީތީވެ، އެކަމަނާ ވަރަށް ބޮޑަށް އަޖައިބުވެވަޑައިގެން އެކަލޭގެފާނު ޝަހާދަތުގެ ދެކަލިމަ ކިޔުއްވާ އިސްލާމްވެވަޑައިގަންނަވަނީ. ދެން ކަންތައްތައް މި ވަނީ ކިހިނެއްތޯ؟ ޢުމަރުގެފާނު ދުވަސްތަކެއް ވަންދެން އިސްލާމް ދީނާ ބެހޭގޮތުން ޢިލްމު އުނގެނިވަޑައިގަންނަވަނީ. އިސްލާމް ދީނާ ބެހޭގޮތުން ޢިލްމު އުނގެނިވަޑައިގެން، އެކަލޭގެފާނު ވަރަށް ގިނަ ދުވަސްތަކެއް ވާތީވެ، އެއްކަލަ ޞަފްވާންގެފާނު ވަރަށް ބޮޑަށް ކަންބޮޑުވާން ފަށައިފި. މީހުން ކައިރީ ސުވާލު ކުރަން ފަށައިފި، ކޮބާހޭ އުމޭރު؟ އުމޭރުގެ އެއްވެސް ޚަބަރެއް ވެއްޖެހޭ؟ އެއީ، އެއްކަލަ ޞަފްވާންގެފާނު އުއްމީދު ކުރަމުން ދިޔައީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެ ހިސާބުން ދެން ޝަހީދު ކޮށްލެވޭނެ ކަމަށް ވަރަށް ބޮޑަށް އުއްމީދު ކުރޭ. މިކަހަލަ އެތައް އެތައް ވާހަކައެއް އަޅުގަނޑުމެން އަޑުއަހާނެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސީރަތުން. އަދި މި ޞަޙާބީ ބޭކަލުންގެ ވާހަކަތަކުން އެއްބައިފަހަރު މުސްލިމުންގެ ޢަދުއްވުން އެމީހުން ހަމަ ހީކުރޭ ހަމަ ކިރިޔަ ކިރިޔާއޭ ދެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޝަހީދު ކޮށްލެވޭ. ނަމަވެސް އެކަލޭގެފާނަށް އެއްވެސް ކަހަލަ ގޮތަކަށް އަނިޔާއެއް ލިބިވަޑައިނުގެން އެކަލޭގެފާނު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރައްކާތެރި ކުރައްވާ. ކޮންމެއަކަސް ޞަފްވާންގެފާނު ސުވާލު ކުރަން ފަށައިފި، ކޮބާހޭ، ކޮބާހޭ އުމޭރު؟ ކޮންމެ ދުވަހަކު ސުވާލު ކޮށްކޮށް، ދުވަސްތަކެއް ފަހުން އެނގިއްޖެ، އުމޭރުގެފާނު އިސްލާމް ވެއްޖެކަން. އިސްލާމްވެ ވަޑައިގެން އެކަލޭގެފާނު މުސްލިމެއްގެ ގޮތުގައިކަން ދެން ހުންނެވި. ދެން އަނެއްކާވެސް އެކަމާ ރުޅިއައިސް އުމޭރުގެފާނަށް ބަދުދުޢާކޮށް އެއްޗިހި ކިޔާ ހަދާ، ދުވަސްތަކެއް ފަހުން ދެން މި އަންނަނީ އަނެއްކާ ވަރަށް ބޮޑު ދުވަހެއް، އެއީ މައްކާ ފަތަޙަ ކުރެވޭ ދުވަސް. ކޮންމެއަކަސް ޞަފްވާންގެފާނަކީ މުސްލިމުންނަށް ވަރަށް ބޮޑަށް އަނިޔާކޮށް، ދުއްތުރާ ކުރި މީހެއް، އަދި ވަރަށް ބޮޑަށް ގެއްލުން ދިން މީހެއް ޞަފްވާންގެފާނަކީ ވެސް. އެކަލޭގެފާނުގެ ބައްޕާފުޅަކީ ވެސް، ނުވަތަ ބައްޕަޔަކީ ވެސް. ދެން މައްކާ ފަތަޙަ ކުރެވުނު ދުވަހުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެ ދުވަހުގަ ވިދާޅުވި، ބައެއް ބައެއް ގޭގެޔަށް މިވެނި މީހަކު ވަދެއްޖެ ކަމަށް ވަނީނަމަ އެމީހަކަށް އަމާންކަން ލިބޭނެ. އެ ދުވަހުގަ އަސްލު ހަގީގަތުގަ އެއްވެސް ލޭއޮހޮރުވުމެއް ނުދޭ. ދެން ހަމަ އެއާއެކު އެކަލޭގެފާނު އިޢުލާނު ކުރެއްވި މައްކާ ފަތަޙަ ކުރެއްވިއިރު، މިވެނި މިވެނި މީހެއް ނުވަތަ ހަތަރު މީހެއްގެ ނަން، އެ މީހުން ކަޢުބާގެ އުރަކޮޅުގަ އެމީހުން އެލިގަނޑެގެން އޮތްކަމުގަ ވިޔަސް، އެމީހުން ޝަހީދުކޮށްލަން ޖެހޭ، އެމީހުން ގަތުލުކޮށްލަން ޖެހޭނެ، އެމީހުން މަރާލަން ޖެހޭނެ. އޭގެ ތެރޭގަ އެއްކަލަ ޞަފްވާނުގެފާނު ހިމެނިގެން ދިޔަ. ދެން މި ޚަބަރު ލިބުމާއެއްކޮށް ޞަފްވާނުގެފާނު ފިލައިގެން ހިނގައްޖެ. މައްކާ ދޫކޮށް ފިލައިގެން ވަރަށް ދުރު ހިސާބަކަށް ފުރައިގެން ހިނގައްޖެ. އުމޭރުގެފާނާ ޞަފްވާނުގެފާނަކީ ވަރަށް އެކުވެރި ދެމީހުން މީގެ ކުރިން. އެހެމަ އުމޭރުގެފާނަށް އެކަން ވެސް އެނގިވަޑައިގަނެއްޖެ، އެކަލޭގެފާނު މައްކާ ފަތަޙަ ކުރެވުމަށްފަހުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުގަ ދަންނަވަނީ، އޭ ﷲ ގެ ރަސޫލާއޭ، ތިމަންނާ ޞަފްވާންގެފާނާ ބައްދަލުކުރުމަށް ފުރުޞަތު ދެއްވާށޭ ކަލޭގެފާނު. އަދި ކަލޭގެފާނުގެ ފަރާތްޕުޅުން އެކަލޭގެފާނަށް އަމާންކަން ލިބިގެންވާކަން ކަލޭގެފާނު ބަޔާންކޮށްދެއްވާށޭ ނުވަތަ ވިދާޅުވެލައްވާށޭ. ދެން އެކަލޭގެފާނު ވިދާޅުވަނީ، އެފަދައިން އިޢުލާން ކުރެއްވުމަށްފަހުގަވެސް، މާނަޔަކީ އެފަދައިން ކަޢުބާގެ އުރަކޮޅުގަ އެމީހުން އެލިގަނެގެން ތިބި ކަމުގަ ވިޔަސް، އެމީހުން ގަތުލުކޮށްލެވޭނެ ކަމަށް އަމުރު ކުރައްވާފަ ވީ އިރުވެސް، އުމޭރުގެފާނު އެފަދައިން އެދިވަޑައިގަތުމުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވިދާޅުވަނީ، ޞަފްވާންގެފާނަށް އެހެން ވެއްޖެއްޔާ އަމާންކަން ހުއްޓޭ. ދެން އުމައިރުގެފާނު ޞަފްވާންގެފާނު ހޯދުމަށްޓަކާ ނުކުމެވަޑައިގަތުމުގެ ކުރިން، މައްކާއިން އެކަލޭގެފާނު ހޯދުމަށްޓަކާ ނުކުމެވަޑައިގަތުމުގެ ކުރިން، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުގަ އެދިވަޑައިގަންނަވަނީ، ކަލޭގެފާނު އަމާންކަން ދެއްވި ކަމުގެ ކޮންމެވެސް ކަހަލަ އެއްޗެއް ނުވަތަ އެ ދެއްވި ކަމުގެ ޢަލާމާތެއް ނިކަން ކަލޭގެފާނު ދެއްވަބަލާށޭ. އެކަލޭގެފާނު އެހެން ވިދާޅުވުމުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެ ދުވަހުގަ މައްކާ ފަތަޙަ ކުރެއްވިއިރު، އެކަލޭގެފާނު ތުރުކުރައްވައިގެން އިންނެވި ފަގުޑިކޮޅު ދެއްވަނީ. އެއީ އަމާންކަމުގެ ޢަލާމާތެއް ކަމުގަ. ދެން އުމައިރުގެފާނު ވަރަށް ދިގު ދަތުރެއް ކުރެވުމަށްފަހުގަ ޞަފްވާންގެފާނާ ބައްދަލުވެއްޖެ. ބައްދަލުވުމަށްފަހުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވަނީ ޞަފްވާންގެފާނަށް އަމާންކަން ދެއްވާފަ ކަމުގަޔާ، އަދި ހަމަ އެއާއެއްކޮށް ޞަފްވާންގެފާނަށް އެއްވެސް ކަހަލަ އަނިޔާވެރިކަމެއް ނާންނާނެކަން އެކަމުގެ ޔަގީންކަން ދެއްވާ، އެއްކަލަ ފަގުޑިކޮޅު ދައްކުވާލެވުމުން ޞަފްވާންގެފާނު އެކަން ގަބޫލު ކުރައްވާ މައްކާއިން އެނބުރި ވަޑައިގަންނަވަނީ. މައްކާއިން އެނބުރި ވަޑައިގަތުމަށްފަހުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުގަ އެކަލޭގެފާނު ޝަހާދަތުގެ ދެ ކަލިމަ ވިދާޅުވެ، އެކަލޭގެފާނުވެސް އިސްލާމްވެ ވަޑައިގަންނަވަނީ. ކޮންމެއަކަސް ހަގީގަތުގަ މާބޮޑު ހާދިސާއަކަށް ނުވެދާނެ އުމޭރުގެފާނުގެ ވާހަކަޔާ އަދި ޞަފްވާންގެފާނުގެ ވާހަކަ. ނަމަވެސް ހަގީގަތުގަ މި ވާހަކައިން ވަރަށް މުހިއްމު ފިލާވަޅުތަކެއް އަޅުގަނޑުމެންނަށް ލިބިގެންދޭ. އެގޮތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކިތަންމެ ނިކަމެތި ބައެއްކަމުގަ ވާނަމަވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙައްޤު ގޮތުގަ ތަވައްކަލް ކުރާކަމަށް ވަނީނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަޞްރު ދެއްވާނެކަން. އެއީ، ކިހިނެއްތޯ އަޅުގަނޑުމެންނަށް ތަޞައްވަރު ކޮށްލެވޭނީ، 1000 މީހުންގެ ލަޝްކަރަކާ 300އަށް. ދެން އެއަށްފަހުގަ އައި ކޮންމެ ހަނގުރާމައެއްގައިވެސް މުސްލިމުންގެ އަދަދު މަދުކޮށް މިވަނީ އަބަދުވެސް. އުހުދު ހަނގުރާމައިގަ 700 މުސްލިމުންނާ 3000 ކާފަރުންނާ. ދެން ހަމަ އެއާއެއްކޮށް ޚަންދަޤު ހަނގުރާމައިގަ 10,000 ކާފަރުންގެ ލަޝްކަރަކާ އެންމެ 3000 މުސްލިމް ބޭކަލުންނާ، މުސްލިމް މުޖާހިދުންނާ. އެގޮތުން އަބަދުވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ނަޞްރު ދެއްވަނީ، ﷲ އަށް އަޅުގަނޑުމެން ވެސް ނަޞްރު ދިނުމުން. ﷲ ތަޢާލާ ކީރިތި ޤުރުއާނުގައި ވެސް މިވަނީ ބަޔާން ކުރައްވާފަ، إن تنصروا الله ينصركم. ހަމަ ކަށަވަރުން ތިޔަބައިމީހުން ﷲ އަށް ނަޞްރު ދީފި ކަމަށް ވަނީ ނަމަ، އެކަލާނގެ ތިޔަބައިމީހުންނަށް ނަޞްރު ދެއްވާނެތެ. ދެން ހަމަ އެއާއެއްކޮށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ނަބިއްޔާއަކީ އެއީ ޙައްޤު ނަބިއްޔެއްކަން ފާޅުވާ ކަމުގެ ވަރަށް ބޮޑު ޢަލާމާތެއްގެ ވާހަކަ އަޅުގަނޑުމެންނަށް މި ވާހަކައިން އެނގިގެން ދިޔަ. އެއީ އެކަލޭގެފާނަށް ﷲ ތަޢާލާ ވަޙީ ބާވާލައްވާކަން. އެކަން އެނގިވަޑައިގަންނަވަނީ ޢުމައިރުގެފާނު އެއްވެސް މީހެއް ނެތް ތަނެއްގަ ޞަފްވާނުގެފާނާ އެއްކޮށް ދެއްކި ވާހަކަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ވަޙީގެ ގޮތުގަ އެކަލޭގެފާނަށް ބަޔާންކޮށްދެއްވަނީ. ދެން ހަމަ އެއާއެކު އެންމެ ފަހު ކަމެއްގެ ގޮތުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަކީ މާފް ކުރުމުގަ އެންމެ މަތިވެރި އެންމެ ފުރިހަމަ އެއް މިސާލުކަން. އެކަލޭގެފާނު އެފަދަ ވަރުގަދަ އަދަބެއް ނުވަތަ އެމީހުންނަށް ޢުޤޫބާތެއް ދެވޭނެކަން އިޢުލާނު ކުރައްވާފަވެސް، އެކަލޭގެފާނުގެ އަރިހުގަ ޢުމައިރުގެފާނު ޝަފާޢަތްތެރިކަމަށް އެދުމުން އެކަލޭގެފާނު ވިދާޅުވަނީ އެހެން ވެއްޖިއްޔާ އޭނައަށް އަމާންކަން އެބައޮތޭ. އަމާންކަން ދެއްވަނީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. ދުޢާއަކީ އަޅުގަނޑުމެންނަށް މިފަދަ ވާހަކަތަކުން ހެޔޮ ޢަމަލު ކުރުމުގެ ތައުފީޤު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާ، އަޅުގަނޑުމެން ކުރާ ޢަމަލުތައް ﷲ ތަޢާލާ ޤަބޫލު ކުރެއްވުން. سبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، ونستغفرك ونتوب إليك.